ปลาเห็ด มา ไปเอ้ย จะไปเอาโลดนาง มาหานำรถถีบแล้วเอ้ยใบ อาจารย์อ๊อดยืมเช้านี่ โอ้ย เขาไปผู้เดียว เขาไปซื้อยาสูบ บัดนี้พอดีเขาก็มา มันเมือ มันอยากไปเฮือนมัน เขาบอกไป บ่อยากไปเฮือนมันน่ะ ถ้าไปมันบอกว่าคนนี้เป็นมักผัวมัน เออ ก็เป็นกะเทย ว่านั่นนี่ซะ มันว่าคนนี้เป็นมักบักเทย ฝากติดตามบ่าวโอลิแหน่เด้อพี่น้องเบิดสุผู้สุคน สบายดีพี่น้องเนาะ สบายดี มื้อนี้บ่าวโอลิก็มาเฮือนจารย์อ๊อดพี่น้องเนาะ จารย์อ๊อดที่ว่าเฮาถ่ายแหละ ผู้ลาวเป็นสาวประเภทสองหั่นล่ะพี่น้อง เมื่อกี้นี่ก็ตอนต้นคลิปเนาะ ที่บ่าวโอลิถ่ายก็สาวใบนั่นลาวมานำเอารถถีบลาวล่ะ ว่าจารย์อ๊อดน่ะยืมไปแล้วบ่ส่ง ที่จริงนั่นยืมอยู่เฮือนป้าเพิ่งล่ะ โอ้โห สาวใบเป็นหยังอีกพี่น้องเนาะ รุนแรงอีกคือเก่าคือเดิม ว่าซั่นซะ ดูเด้อ มื้อนี้บ่าวโอลิสิมาถ่ายทำเอาจารย์อ๊อดนี่ เพราะว่าสาเหตุนะพี่น้อง ลาวน่ะบ่มีบ่อนอยู่บ่อนเซาละ บ่อนอยู่บ่อนเซานี่ก็แม่นอยู่ ลาวอยู่พี่น้อง แต่ว่ามันเป็นกระตูบ มันเครื่องของนี่เป็นของคนอื่นเบิด ของคนไทเมือง ของคนไทเมืองพุ้นนะพี่น้อง เขามาปลูกตูบปลูกถามดินเขา ดอนตอหญ้าเขาอยู่นี่ แล้วเขาปลูกตูบไว้ เพื่อเขามาล่ะ เขามาพักมาเซานะ แล้วเพิ่นละเลยมาพัก เวลาเขามาแล้วเขาน่าจะอยากให้ลาวหนี บัดนี้เนาะพี่น้อง หรือว่าลาวมีดินอยู่ได้พี่น้อง ดินลาวไปหาเงินอยู่ไทยแล้วซื้อไว้ตั้งแต่ลาวหนุ่ม แต่ว่าทุกมื้อนี้ลาวก็เจ็บป่วย แล้วก็คอลาวก็ไข้แหน่ ก็บ่ฮู้ว่าเป็นหยังพี่น้อง เคสนี่ก็ถือว่าน่าสงสารพอสมควรได้พี่น้องเอ้ย ตอนนี้นะ บ่าวโอลินะ สิเว้าวันนี้พี่น้องเนาะ อยากปลูกกระตูบกระผามให้ลาว ซ้ำเฮือนของเอื้อยใบนี่เบิดงบประมาณ 400-500 เหรียญว่าซั่นซะเนาะ 400-500 เหรียญนี่ก็พอได้อยู่ได้เซาให้ลาวนั่นนะพี่น้องเนาะ พอได้อยู่ได้เซาก็ดีกว่าที่ลาวอาศัยอยู่แบบนี้ ลาวว่าลาวอยากย้ายไปอยู่บ่อนตัวเอง แต่ว่าบ่มีปัญญา มันเบิดเหื่อเบิดแฮง แล้วก็อีกอย่างก็ตัวเองก็เฒ่าแล้ว เฮ้ย ถือว่าเทียบกับเขาไอ้เทิดนี่ ถ้าแม่นสมมุติว่าเว้าในมุมมันนั่นก็คือ ลาวก็แย่กว่าเขาไอ้เทิด แย่กว่าเขาไอ้เทิดเอื้อยใบ แต่ว่ามันก็แล้วแต่บุญวาสนาของไผของมันเนาะ แล้วแต่บุญวาสนาของไผของมันคือกัน พี่น้องเอ้ย สิว่าผู้ทุกข์กว่าแล้วสิได้การรับการช่วยเหลือหลายกว่านี่ มันบ่แม่นแบบนั้นได้พี่น้อง ผู้ทุกข์กว่าถ้าบ่มีบุญมีวาสนาก็คือบ่ได้คือเก่า พี่น้องเอ้ยเนาะ ก็แล้วแต่เอฟซีผู้เพิ่นเบิ่งคือกันเนาะ นะ โอเค พี่น้องเนาะ สำหรับคลิปนี้บ่าวโอลิขอขอบบุญขอบคุณทุกท่านที่ติดตามบ่าวโอลิเด้อ พี่น้องเนาะ ติดตามบ่าวโอลิตลอดมา มาเบิ่งอาจารย์อ๊อดนี่ก็บางเทื่อลาวก็เว้าอาจสิบ่ม่วนนวลหูปานใด อาจารย์อ๊อดนี่เฮาก็ต้องได้บอกได้สอนลาววิธีการเว้าการจาพี่น้อง เพราะว่าลาวเป็นคนบ้านๆ บางเทื่อลาวก็เว้าโดยเว้าหยังก็บ่ได้ค่อยเว้าเป็น เพราะว่าลาวนี่เป็นคนแบบ เคยเว้ากูเว้ามึงกับเอื้อยใบ แล้วก็เว้ากูเว้ามึง ที่จริงแต่กี้นะ สนิทกันได้กับเอื้อยใบ ไปรับจ้างรับหยังนำกัน พี่น้องแต่กี้เนาะ พี่น้องเข้าใจ เอาพี่น้องไปเบิ่งนำกันเด้อ พี่น้องพิจารณาเบิ่งเคสนี้แหน่ เคสนี้ก็น่าสงสารหลายเนาะ ถ้ามีเอฟซีไว้วางใจให้ทีมงานเฮาเป็นสะพานบุญให้ก็ยินดีหลายๆ พี่น้องเคสนี้ ถือว่าอยากให้เป็นเคสต่อไปที่ว่าหมู่บ้านเดียวกัน เฮาก็ไปมาสะดวกแหน่ แล้วก็อีกอย่างก็ ลาวน่ะเป็นคนผู้เดียว แบบบ่มีญาติพี่น้อง เว้าความจริงเลยพี่น้องเนาะ ของคนเป็น เว้าง่ายๆ ถ้าเป็นสาวประเภทสองนี่ เพิ่นสิบ่มีลูกมีผัว บ่มีลูกมีเมีย ก็เลยบ่มีทายอกทายาท ก็เป็นคนอยู่ผู้เดียว นอนผู้เดียวตายผู้เดียวแท้ละคนนั้นพี่น้องเอ้ยเนาะ โอเคพี่น้องไป พี่น้องไปเบิ่งนำกันอีก เคสนี้ก็เป็นอีกเคสหนึ่งที่น่าสงสารพี่น้องเอ้ยเนาะ อ๋อ เด้อนี่ แล้วก็มีอันแนวใส่กุ้งใส่ อันนี้น่ะเป็นตังของไทเมืองเขาเด้พี่น้อง เพราะว่าเป็นตูบไทเมืองอาศัยอยู่ อ๋อ ไฟโซลาร์เซลล์เขาเจ้าติดไว้เนาะ ถือว่าของคนไทเมืองเบิดนั่นน่ะ บ่อนจอดรถเขาน่ะ พอน้องแพทย์น้อยได้ข้าวสอบหนึ่งพี่น้องเนาะ มา ข้าวสอบนี่ก็เป็นเอื้อยจูลี่แหละซื้อให้ ได้ยินพ่อแพทย์น้อยเล่า เอื้อยจูลี่ผู้เพิ่นฝากถุงให้เฮานี่แหละ เพราะว่าเพิ่นมีความเมตตากับผู้ทุกข์ยาก แล้วก็กับทีมงานเนาะ ทางพุ้นจะเป็นคอกแบ้ของนั่น เออ นี่ ตำบักหุ่งพี่น้อง ผักบัวละพาก็มี บักหุ่งเป็นขวัญยาว ย่านบักหุ่งผู้บ่พี่น้อง หุ่งแม่บ่ หุ่งผู้หรือหุ่งแม่ อันเดียวปู ดินลาวสิอยู่ทั้งตูบตัวนั้น ดินลาวฮะ แต่ว่าถ้าเอฟซีอยากซอยก็ซอยได้ ต้นอีหยังนี่ ต้นสามสาบ่ ป้าแต๋วว่าแล้ว เราพามาพี่น้อง พามาเลย ก็ที่โท ถ้าเรามีกระตุกกระพาม เจาะน้ำเจาะใน แต่เราก็คือสิได้นั่นบาดนี้ เราคือสิได้อัน เจาะน้ำนี่ค่อนข้างจะลำบากเด้อพี่น้อง เพราะว่ามันบ่มีหนองน้ำใกล้ เด้มาแล้วพี่น้องเนาะ มา มา เข้ามาห่มพี่ เข้ามาห่มพี่ ข้อยสิเอิ้นจานถอย ข้อยสิเอิ้นจานออด พ่อแพทย์เอิ้นป้าออดบ่ ป้าออด บ่บอสเอิ้นเจ้ออดบ่ เจ้ออด เอาผู้ละเอิ้นซะ บ่เอิ้นป้าออดซะ มันแบบว่ามันสิ งามกว่าเนาะ งามกว่า สบายดีกล้องข่อยนี่เด้อ สบายดี จ้า เอา ป้า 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 นั่ง ป้า นั่ง ป้าละมานั่งอยู่ ป้า อย่าสูบเนาะ มันเบิ่งบ่งามว่าซั่นซะ แม่น ลูกแมวไก่เนาะ อ่ะ บ้าเนาะ กล้องกล้อง เห็นแล้วบ่ ดินตอนเนี้ยแล้วเจ้าเห็นแล้วบ่ เห็นแล้วเบานี่ คือว่า ก็บ่มีทางออกก็บ่มีทางเข้า จักสิไปทางใดเนาะ เดี๋ยวพ่อแพทย์ไปแบกข้าวมาให้เพิ่นก่อนพี่น้องเอ้ย เอาข้าวมาให้บ่ โอ้ สำลีใจแท้ สาธุเด้อ ให้ร่ำให้รวย อย่าทุกข์อย่ายากเด้อพวกเจ้าเด้อ ช่วยเหลือเบื้องต้น พ่อแพทย์ได้เงินมาซื้อข้าว แม่น ซื้อข้าว ให้พรเพิ่นแน่ ยังว่าได้อย่าทุกข์อย่าจน โอ้ย ดีใจเด้ บ่อยาก พี่น้องเอ้ย ได้ไร้เดียงสาแบบเราบ่เคยได้นำคน โดย บ่เคยได้ โดนเลย อย่าให้ได้ ให้แล้วได้เลย อย่าฟ้าวให้เด้อ อย่าฟ้าวให้เด้อ เด้ มีหมากพริกหมากพายพร้อม เอาแม่เจ้าไปนั่งใกล้เราเลยเด้อ โดย โดย เราให้แล้ว อย่าให้ ตื่นตันใจเนาะ โอ้ย เอ้า ก็อดกันคือมันก็ เนี่ยก็มีหมากเผ็ดนั่นแหละ หมากเผ็ดกับปลาแดก แล้วก็เกลือ แป้งนัว น้ำปลา เนาะ พี่น้องเอ้ย ซอยเหลือเบื้องต้นก่อนหั้นนะ โดย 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 เออ เบื้องต้นก็ได้อยู่ดอก 2 เดือน ข้าวส่ำนี้นี่เจ้ากินได้จักเดือนนี่ หลายเด้ หลายเดือน ลางเทื่อก็ต้ม เอาลง กิน ลางเทื่อก็ เอาลงมือ ไปใส่บาตรยามน้ำ เอาลงก็ได้ ปะ เออ ก็แบบว่าอยากไปใส่บาตรข้อยก็นึ่งเนาะ ใส่บาตรอยู่ตอนเช้าค่ะ ก็บ่อยากไปใส่บาตรก็ต้มกิน ความหมายมีอยู่สองอย่าง โอ้ อยากทำบุญไปว่า เออ อยากพ้นอยากผ่าน ให้พรเพิ่นเด้อ จังว่าให้ร่ำให้รวยเด้อ พวกเจ้าเด้อ อย่าทุกข์ โดย อย่ายาก อันนี้ที่เงินที่ซื้อกับอันซื้อของมื้อนี้ก็บ่แม่นเงินของเฮาดอก เป็นเงินของผู้หลักผู้ใหญ่เพิ่น บ่ เฮาก็ ก็คือเอื้อยจูดี้ เพิ่นอยู่เมืองนอกพุ้นล่ะ พรเพิ่นนะแม่ นก สาธุเด้อ ให้ร่ำให้รวยเด้อ จูลี่เอ้ย จูลี่บ่ โดย เอื้อยจูดี้ ให้เจ้าร่ำเจ้ารวยเป็นเศรษฐีมหาราช เนาะ ลาวก็สิอายุบ่หลายส่ำจานออดดอกเนาะ แม่น เพิ่นบ่ส่ำป้า เนาะ แต่เขาก็เป็นคนมีเนาะ เฮ็ดแนวใด โอ้ อันนี้นี่เป็นตูบของเขาเจ้าเนาะป้าเนาะ กาดินของข่อยก็คืออยู่สุดบ่อนพาไปเบิ่งหั่นแหละ ผู้เจ้าเพิ่นไปไสซะ ผู้เจ้าเพิ่นน่ะ ผู้เจ้าเขาอยู่ในเมือง แล้วก็ แม่ แม่เขาเลยขายเครื่องอยู่นอกหั่น โอ้ ร้านค้า เสื้อกันฮ้อนแฮง โดย แม่ว่า เสื้อกัน บ่อยากเว้าในตัวนี้เนาะ เอา สิขอถามเจ้าแบบตรงๆเลยหั้นนะ แบบว่าสมมุติว่าผู้หลักผู้ใหญ่เพิ่นสิซอยนี่ เจ้าอยากได้หยังหั้นนะ แบบว่าส่ำเป็นไปได้หั้นนะ เนาะ บ่ได้เรียกร้องหลายเด้อนี่ ตัวไหนนี่ อยากได้เฮือน อยากได้น้ำ อยากได้ไฟเท่านั้น จบเลย ไฟแบบไหนล่ะ โซลาร์เซลล์นี่บ่ โซลาร์เซลล์นี่แหละ แบบหุงเฮืองเหลืองๆ ก็ อ๋อ โอเคเนาะ อ๋อ คันว่าอยากลงทุนให้ก็หมายถึงอยากไปอยู่ตูบน่ะทรายทางนอกเลย จักกัน 4-5 ล้านก็ขายเครื่อง ตู้ตัวใดล่ะ เด้ ทางน้องเด้ เพิ่นเมืออยู่ในเมืองเพิ่นโสดเด้ เอา เว้าแต่ไปคงเว้าความจริงเนาะ ใครว่าอยากถามเนาะ บัดนี้พอเฮาได้อยู่ได้กินแต่ละมื้อเด้เนาะ อาชีพ อาชีพ เลี้ยง หลักๆ ชีพต่อไป แม่น ก็คือเฮือนนี่ อยากได้เฮือนใหญ่บ่ หรือว่าส่ำตู้ส่ำ บ่ สบายใจ ส่ำอยากเฮ็ดให้ โอ้ อยากเฮ็ดให้ ก็จะว่าอยากเฮ็ดให้สำเร็จก็เฮ็ด ส่ำของสาวใบนี่ประมาณนี้เนาะ แล้วแต่ หมายถึงแบบว่า พอได้อยู่ พอได้อยู่เนาะ หลบฝนหลบแดด เพราะว่านี่ก็อยู่ของคนอื่นพี่น้องเนาะ อ้าว เจ้าของเขาก็ยังมาอยู่อยู่นี่ แต่ข้าจะอันปลาออดอยู่ แม่นแม่น โอ้ เลยเพิ่นก็บ่กล้ามา มันบ่แม่น มันแบบคนเฮามันก็บาดดีนำกันมันก็ดีเนาะ บาดบ่ดีเขาบาดใช้บ่ได้เขาก็อาศัยบ่ได้เขาก็อย่าให้ไป ความหมายก็คือเอาว่าแบบนี้ซะ ข้อยบ่อยากเว้าในแบบนี้ฮะ บ่เว้า บ่เว้า เฮาอยู่ก่อนเพิ่น เฮาบ่เว้า แม่น เฮาบ่เว้าต่อเพิ่น เดี๋ยวสิพาดพิงแล้วเพิ่นสิบ่พอใจหั้นนะ เพราะว่าเพิ่นก็ให้ที่พักที่เซาเฮามาตลอด โอ้ย แต่ใดก็ต้องขอขอบบุญขอบคุณที่เพิ่นให้เฮาอยู่นี่ ก็ เว้าง่ายๆ ซะ ขอบใจคนที่ให้อยู่ให้เซานี่ก็ได้ แบบว่าเขาก็ดีแล้ว เขาดี แม่นแล้ว เพิ่นดีแล้วเพิ่นจั่งให้เฮาอยู่ ดี ดีที่สุด น้ำในใช้นี่คือใช้น้ำฝนเนาะ ถ้าว่าน้ำฝนหมดนี่ก็ไปตักเอาน้ำหนองมันบ่ แบบมันจะกระปี้โอน้ำนั่นเด้ เด้ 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 โอ้ นี่เด้ กระแดะอยู่ เดี๋ยวกระแดะ โอ้ ในหั่นบ่ โดย โอ้ เป็นของรวมเนาะ ของหั่นล่ะ บ่แม่นรวม บ่แม่นรวม ดินนี่บ่แม่น มันบ่ได้รวมใด บ่แม่นดินรวม ย่านของเจ้าที่ของที่นี่แหละ ของที่ของเจ้าของที่ แล้วเขาเจ้าอันนี้เด้ เขาซื้อเลยแบบนี้ เขา อยู่ในเมือง บ่ยาว โดย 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 พวกเจ้าก็ฮู้จักเองดอกตอนต่อไป โอ้ ดีมุกดีใจหลาย เพิ่นก็ได้เนาะพี่น้อง โอ้ย จนสิไห้แล้ว เกือบว่าบ่ได้ จนไห้แล้ว ขออนุญาตถามแหน่ อันเจ้าเป็นญาติแบบใดกับป้าแต๋วนะ อันนี้น้องสาวหล่า น้องสาวแท้ๆ นี่บ่ แม่น อ๋อ น้องสาวของแม่เพิ่น แสดง เป็นน้าสาวเนาะ สาวหล่า อ๋อ โอ้ น้าสาวเนาะ น้า เป็นน้า แต่ว่ามันก็ซอยกันบ่ได้ คนมันบ่มีเนาะ โอ้ แม่น คือเห็น ข้อยก็ซุกซนมาแต่น้อยเท่าใหญ่ ไปลีละเอี่ยวได้ ซอยได้แต่เหื่อแฮง เป็นเงินคำก็ซอยบ่ได้เนาะ แม่น ถ้าเฮ็ดเวียกเฮ็ดงานน่ะซอยกันได้พี่น้องเอ้ย เพราะว่าไผก็บ่มีหั้นนะพี่น้อง เอา แบบว่า มันบ่มี หอย เนาะ กุ้มปากหอย บัดนี้คือ กุ้มปาก เพิ่นก็ ปูแบบนี้นะ ลูกเต้าเพิ่นก็เต็มกระตึกอยู่เนาะ มันสิมาเลี้ยงหลานอีกผู้หนึ่งก็เลี้ยงบ่ได้ ไปกินได้ก็ได้อยู่ดำยามเนาะ บัดมันก็บ่ได้แหละ ตอนต่อไป โดย ก็หมายก็ได้ เอาให้พ่อแพทย์ถามเรื่องอันเจ็บป่วยของเรานี่ โดย อันในคอนี่เป็นมาแต่ดนนะบ่ เกือบ 3 ปีเลยนะ เคยไปกวดไปหยังมาอยู่บ่นี่ เอาหม่องใดไปกวดเนาะ อ๋อ ก็คือบ่เคยไปเนาะ มัน แต่ว่า ย้าน แต่ว่าเจ็บบ่ปะ เจ็บ อันนี้ตัวนี้ก็จะขึ้นอีกเลยเด้นี่ ทางไทยเพิ่นว่าเป็นโรคคอพอก แล้ว คอเหนียง ทางไทยน่ะเขามียากินเขา คอเอิม เด้อ เด้อ ป้าขออนุญาตบายเบิ่งได้บ่ บายได้เลยนะ โอ้ แข็งนะ แข็ง แข็งเลยเป็นก้อนนะพี่น้องเอ้ย บาดได้อยู่นี่เนาะ โอ้ จะได้มีเงิน แบบมันมากระตุ้มหนังงัวนี่ก็บ่จัก แม่นๆ คล้ายๆ แบบ กระดัน แบบนั้นนะ คล้ายๆ แบบก้อนเลือดมัน เบิ่งมันสิแบบเป็นพึ่งๆ หั่นน่ะ แต่ว่าก็อยู่ปกตินี่บ่ได้เจ็บบ่ มันก็เจ็บ แต่ก็เฮ็ดได้ ก็เฮ็ดได้ชีวิตเนาะ อดเอาเนาะ มันบ่มีเด้ จำเป็นนะว่าอดเอา สิก็อยู่ไปสงสารตายว่า สมมุติคือนอนแล้ว ตอนตายก็น้องก็บ่ได้แบบเขาสิจักสิตายหม่องตายแล้วก็จักมื้อใดเขาสิมาเบิ่งว่าเน่าตอนใด ว่าง่ายย่านตายก็ตายผู้เดียวเนาะ คนผู้เดียว แม่น บัดนี้ก็น้องเขาก็ฆ่าครอบครัวเขา จักสิมาเบิ่ง มันก็เบิ่งบ่ได้เนาะ เขาก็บ่มีเวลาสิมาเบิ่งว่ามีแต่ว่าเห็นย่างขึ้นไปแล้วมันยังอยู่ เออ บ่พอเฮ็ดหยังอะนะ เป็นหยังในสาย มันฮ้อนแฮงอากาศอยู่นี่ อันนี้ความจริงเด้อ บ่ได้ตั๋ว เออ เจ้าเล่าชีวิตเจ้าน่ะ เล่าตั้งแต่เริ่มต้นเจ้าไปไทยเลย ก็อยากฮู้ว่าข้อมูล เจ้าเคยไปทำงานอยู่ไทยแล้วก็ บ่ได้เคย แต่เกิดมานี่ยังบ่เคย ปลูกยาอยู่แคมของ แคมของบ่ บ่ ตอนเฒ่านี้ แล้วพวกมันในเทิงว่าไปเฮ็ดงาน ข้อยแหละบ่มีหยังจักอย่างในชีวิตนี่ ก็เลย เอ้ย ตั้งใจไป ตั้งใจไปแล้วก็ไปเฮ็ด เฮ็ดก็เปรี้ยเลย เขาให้ฉีดยานั่นฉีดยานี่ หรือยาหยอดหนอง ยาหยอดแหนง โอ้ เฮ็ดอยู่ไสน่ะ อยู่เมืองบ้านแพง อ๋อ บ้านแพงก็ไทยแล้วหั่นน่ะ ยาบ้านแพง เออ พวกเจ้าก็สิถามเองดอกเนาะ ไปก่อนทางอันใกล้หลักซาวขึ้นเมือเด้ เดือน 11 12 เขาไปเด้ คันว่าบ้านแพงนี่ บ้านแพง บ้านดงดอกไม้ บ้านอันนี้เด้ อยู่ภาคไทยนะบ่ เออ เออ ข้อยเคยไปอยู่ตลาดบ้านแพง บ้านนี้แหละก็ ทางบริคำไชบ่ แม่น บัดนี้ฮอดตอนสุดท้ายเนาะ เขาอยากให้ข้อยพิการเลย เขาเลยลงยาเลย เอาแต่ข้อยไปฉีดยา ให้ข้อย อยากให้ข้อยเป็น เจ้าแพ้ยา แม่น ยาที่เขาเจ้าฉีดนะ ฉีด เอ้า ฉีดพ่นกัน มันยาหยอดแหนงเนาะ ทั้งยาลงผุย ทั้งยาฉีด ยาหญ้ายาหยังอึกกระทึกหนึ่งนองส้มปิ เออ เขาอยู่ ทิศหนึ่งนี่ อยู่กับยา สามเทื่อสี่เทื่อ เออ แม่นได้พอไปได้ บัดนี้ เว้าพรอ้ายน้องหญิงเนาะ แม่น แม่น บัดนี้เขาอยากอันให้เฮาแบบว่า เขาอยากเสียเงินหน่อยๆ โดย เขาอยากให้มาเด้ อ๋อ บัดเขาเป็นเลยแปลว่า เขาเสียเงินหน่อยๆ เขาก็ส่งเขามาโลดบัดนะ เขาบ่อยากรับผิดชอบ นิสัยคนไทยอัน บางคน สาธุ ขอโทษเนาะ เจ้าเรือเสือ บ่อยากก้าวก่าย แบบเขาอันอยากเป็นแนวนั้น นิสัยอัน ว่านิสัยผู้นั้นน่ะเป็นแนวนั้น ผู้เป็นนายจ้างกันนะเนาะ แม่น อันนี้เขาบอกว่าได้ว่านิสัยคนไทย บ่แม่น คนไทยล่ะมักซอยคนน่ะ แม่น ส่วนหลายก็เพิ่นก็ซอยนะ ไทยก็ซอย ลาวก็ซอย เพิ่นก็ซอยมาหลาย ไทยนี่ก็พี่น้องทางไทย ก็เว้าผิดแล้วก็ขอโทษเนาะ ก็ความจริงเขาก็เฮ็ดบังคับเขาแบบนั้น เออ หมายถึงแบบว่าให้เจ้าเป็น หมายถึงบ่อยากเสียเงินหลาย ความจริงมันต้องเป็นเงินมันอยากให้ว่า 25,000 บาท บัดสุดท้ายมาแล้ว บัดตอนข้อยกลับมาให้เงินข้อยแต่ 18,000 บาท 18,000 เขาก็ปล่อยไป 18,000 ปล่อยโชว์เจ้าหั่นเด้ เออ ก็บ่ได้ว่าแนวใด ก็เขาก็ ฮู้ คนไทยก็เพิ่นเบิ่ง เออ เพิ่นเบิ่ง เขาก็เบิ่ง เขาก็ไปโรงหมอ ของหมอ ก็บ่ได้แม่นเพิ่นก็ดี แต่ข้อยแพ้ยา เขาเฮ็ดบ่ได้เนาะ โดย โดย บัดนี้แล้วก็ เว้าความหลัง มาแล้ว เนาะ พอดีข้อยก็มาตัดสินใจว่าเงินจำนวนนี้ เออ บ่ได้เด้อว่า ปัด แล้วก็ไปขอดินนำมันลุงนี้ ขอซื้อนำเพิ่น แม่น 10,000 บาท ปัจจุบันนี่เด้ซะ เจ้าเฮ็ดแบบชีวิตประจำวันนี่เจ้าเฮ็ดหยังแน่ ปัจจุบันนี่หมายถึงว่ารอถ่าแต่ดำนากับเกี่ยวข้าว เกี่ยวนำไผ ดำนำไผแหละบาด เอา รับจ้าง เขาจ้างเนาะ ถ่าตอนนั้น ถ่าตอนนั้นนะ อยู่บ้านเฮา โอ้ ถ้าว่าสิไปเฮ็ดโรงงาน โรงจักรโรงงานนี่ เข้าไปใน โอ้ย เมืองนี่ บ่ได้แล้ว ยากเนาะ แปลว่าสุขภาพเฮานี่ก็สิบ่ดี คือ หนึ่งมา ในป่า ยานพาหนะมันก็บ่มีแหละ เขาจ้างนี่ไปจนแล้ว เกี่ยวข้าวก็ดำจนแล้วนาก็เนาะ ไปแบบว่าสมมุติเฮาเมื่อยแล้วก็ไปบ่ได้ก็จบ แต่ละวัน เออ แล้วแต่ สมมุติไปหาอัน นั่นแหละ บ่อนฮักบ่อนแพงเนาะ เขาอีตนสงสาร เขาก็เอาข้าวเอาน้ำให้ 4-5 โล ก็มากิน มาต้มกิน มานึ่งกิน โดย ไปใส่บาตรหยาดน้ำ โดย เอ้า อันนี้ข้าวนี่ก็ได้กินเฮิงเติบเนาะป้าเนาะ แม่น เออ สาธุเด้อ ให้ร่ำให้รวย อย่าทุกข์อย่ายากเด้อ โดย โดย ขอบเจ้า เบิดทุกผู้ทุกคนนั่นแหละ ทุกคน มานำกันเนาะ สาธุ แล้วก็ สาธุ ที่สำคัญก็คือ โดย ผู้หลักผู้ใหญ่เพิ่น ผู้คือเอื้อยจูดี้นั่นแหละ ดีใจแฮงเลยเดี๋ยวนี้ เฮ็ดบ่จนกั้นบ่ได้ เออ เนาะ อ่ะ มีแต่ว่าอันให้พรเพิ่น แม่น เนาะ อวยพรเพิ่นอีกเทื่อนึง แล้วสิจบคลิปเลย สาธุเด้อ ให้ร่ำให้รวย อย่าทุกข์อย่ายาก ไปทางใดก็ให้มีแต่คนให้ทั้งนั้น สาธุ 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 ขอให้เอื้อย ให้บอก จูดี้ กั้นบ่ได้ อยู่ดีมีแฮง กินนี่ฮะ เด้อเนาะ กั้นบ่ได้ ซอยมา แบบว่า ให้เพิ่น ความจริงข้อยเป็นคน ความเจ็บอย่าได้ ความไข้อย่ามี อ่ะ บ่ได้เห็นน้ำตาข้อยง่ายเด้ มาวันนี้ข้อย ใจหลาย มันปลื้ม หมายถึงว่า เออ โอ๊ย เออ บ่คาดคิดบ่ บ่คาดคิด บ่คาดบ่ฝันเลยว่า เออ ยังมีเนาะว่าชีวิตกูนี่ ยังสิอยู่ไปต่ออีก โอ้ ผู้ว่าตัวเองมีค่าขึ้นมาอีกเนาะ แม่น เพราะว่าต้องมีกำลังใจ ว่าง่าย ได้กำลังใจ ยังมีศรัทธาอยู่ ยังมีบุญอยู่ ยังมีคนมาซ่อย ข้อยกับผู้หนึ่งละดีใจนำเจ้า ดีใจ ดีใจเนาะ ดีใจนำ สาธุเด้อ ให้ร่ำให้รวยเด้อ อย่าทุกข์อย่ายาก อย่าจน ข้อยนี่เบิ่งคนออกอยู่ เจ้านี่เป็นคนตรงๆ เว้าตรงๆ เว้าตรงเลยนะ เราเป็นตรงๆเลย ก็แบบนี้แหละของข้อยอะ แบบว่าบ่ได้แถลงจังซั่นจังซี่ บ่ มีหยัง บ่ซ้ำมาแจะ บ่ตอแหลนะ เขาบ่มัก เอา คันซั่นข้อยจบคลิปส่ำนี้ซะก่อน เอา เนาะ จะใดก็เฮาก็สิได้จบคลิปไปเนาะ บ่าวลีเนาะ เอา ขอให้เจ้าอยู่ดีมีแฮงเด้อ ป้าเด้อ เด้อ เจ้ เด้อ โชคดี โชคดีเด้อ โดย เอา สบายดีนะป้าเด้อ ร่ำรวย เจ้า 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 เฮือนเรื่องซานก็ยังบ่ เออ บ่ ก็บ่ได้ว่าแนวใด ก็ว่าซ่อยได้ก็ซ่อย ก็บ่ได้เป็นหยังดอก คือหูตามัน นี่ครับ ป้าแต๋วนี่ลาวเป็นคนแนะนำ แล้วก็พามา คือว่าลาวอยากให้อัน เรื่องเฮือนซานนี่เฮาก็ จานออดนี่ พอได้อยู่ได้กินเนาะ โดย อยากให้หลานนี่พอได้อยู่ได้กิน พอได้ว่ามีบ่อนอยู่บ่อนเซา ก็มีป้ากับมีลูกหลาน ก็เพิ่นไปบ่ได้ สาธุ คันซ่อยได้ก็ แม่น สาธุ เอ้ยน้องก็เบิ่งแต่หูดูแต่ตา เฮาก็บ่มี ไผก็มันทุกข์ว่าความจริงเนาะ ทุกข์แต่ยาก บ่แม่นบ่อยากเบิ่ง จังว่าบอกเพิ่นน่ะว่าสัมมาสัมภาษณ์นี่ เพิ่นเทื่อว่าทางพุ่นเพิ่นช่วยเหลือ เพิ่นคิดเอ็นดูสงสาร คือวันนี้เนี่ยได้เข้ากันดีใจนำหลานเนาะ โอ้ย ดีใจหลาย ดีใจหลายที่สุด ที่ก็เบิ่งกว่า จังว่าสาธุ ให้เพิ่นฮั่งเพิ่นมี ใจก็แข็ง ให้เพิ่นฮั่งเพิ่นมี ไปทางใดก็ให้ถืกบ่อนเงินบ่อนคำ เพิ่นซอยเพิ่นชูคนทุกข์คนยาก บุญค้ำนำชูให้มั่นให้ยืน สาธุ ยอมรับได้ว่าป้าแต๋วนี่ ถึงลาวสิเป็นคนบ่มีก็ตาม แต่ว่าลาวหวังดีกับอ้ายกับน้องกับลูกกับหลาน คือเอื้อยใบ แล้วก็นำพาทีมงานยูทูบเบอร์นี่ซ่อยเหลือนะพี่น้องเอ้ยเนาะ คืออันจานออดนี่ก็คือกัน ลาวก็แนะนำมา ผู้ใดที่ทุกข์ยากปากหมองลูกหลาน เว้าง่ายครับ ผู้เพิ่นบ่ได้กุ้มตัวเองเนาะ โดย คืออันป้าออดหรือว่าจานออดนี่ลาวเป็นคนแบบ อนาถา แม่น บ่ บ่จบก็ได้ แต่กี้น่ะแม่นกุ้มตัวเอง เพราะว่าเฮายังบ่เฒ่า เดี๋ยวนี้นะเฮาเฒ่าแล้ว เฒ่าแล้ว แก่ ก็คือเพิ่น บ่ไหวเลย สู้ชีวิตบ่ได้เลย เลย สู้ได้ก็แบบว่า รอถ่าแต่ดำนาเกี่ยวข้าว ก็จังว่าให้สัมภาษณ์ ลางเทื่อแบบว่า ลองเบิ่งเนาะ ไปบ่ได้ก็บ่ไป โดย ลางเทื่อก็เพิ่นคิดผู้อยู่พุ้น โดย เพิ่นคิดอีต้นอีดูสงสาร เพิ่นซื้อหั้นซื้อนี่ให้ เฮาก็อยู่ พอได้อยู่ได้เซา สมมุติเสื้อ เฮาก็หากินนำ บ่แม่นสิถ่ากินแต่นำเพิ่น แม่นบ่ แม่น ซอกอยู่หากินแล้วเฮาก็ได้บ่อยู่บ่เซา เสื้อผ้าแม่นุ่งนี่บ่ได้เคยซื้อใด มีแต่เพิ่นเอาให้บ่ เออ แบบว่าข้อยไปดำไฮ่ดำนา บัดลูกเต้าเขาไปทำงานเขาฝากมาให้ เอาบ่ เสื้อผ้า เอา ข้อยบอกบ่ได้ติ เอา เครื่องเก่าก็เอาบ่ เอา ข้อยว่า เฮ็ดจั่งใด แบบว่า มันต้องได้เอาเด้ เพราะว่าเฮาอยากนุ่ง แม่น เอาโลด สิ่งที่เพิ่นให้ ถึงว่ามันสิเป็นของเก่า มันก็เป็นใหม่เฮา แม่น บ่ บ่นำไปเฮ็ดไปหยัง บัดเขาบัดแพงเฮา อ่ะ แบบว่า บาดนี้ โอเค บาดนี้ขอบใจหลายๆ สู้ต่อไป ทั้งป้าแต๋วทั้งอันนั้น ป้าแต๋วถือว่าเป็น โดย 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 อันนั้นเลยนะ MVP เลย ลาวเป็นคนที่ว่าอยากช่วยเหลือลูกหลาน บัดเขาแพงเนาะ บางคนนี่ย่านลูกย่านหลานได้ได๋ แม่น ข้อยสิบอก แม่น ข้อยก็เคยไปหลายหม่องหลายบ่อน แม่น เห็นแบบว่าหมู่ซ่อยลูกหลานหลายก็ไปเว้านั่นเว้านี่ก็มี แม่น แม่น มันเฮาไปหลายหม่องหลายบ่อน แล้วเห็นหลายหม่องหลายบ่อน แม่น ว่าซั่นซะเนาะ คือป้าแต๋วลาวมีจิตใจบริสุทธิ์อยากซ่อย ก็ดีใจแล้วพี่น้องซำนี้ เขาแพงเลย เขาบ่อีต้นเลย เขาบัดให้ โดย เสื้อผ้า ไปหม่องนั่นเขาก็ให้ มาหม่องนี้เขาให้ เห็นบ่ จึงว่าเขาได้นุ่งเสื้อ สำหรับคลิปนี้ บ่าวลีสิได้ขอตัวก่อนเด้อพี่น้องเนาะ มีแต่ว่าขั้นตอนต่อไปก็มีแต่ว่าสิเฮาสิถ่ายลงเรื่อยๆ บางเทื่อมี FC ผู้ใหญ่ใจบุญเพิ่นอยากปลุกตูบปลุกพามให้เด้อพี่น้องเนาะ สบายดี